విశాఖలోని రిజిస్ట్రేషన్ అండ్ స్టాంప్స్ విభాగంలో ఏసీబీ అధికారులు అవినీతి తిమింగలాల భరతం పడుతున్నారు. గత నెల రాష్ట్ర వ్యాప్తంగా సబ్ రిజిస్టర్ కార్యాలయాల్లో ఏసీబీ అధికారులు ఆకస్మిక తనిఖీలు నిర్వహించి 4 క్రిమినల్ కేసులను నమోదు చేశారు. ఈ నేపథ్యంలో విశాఖలోని జగదాంబ సెంటర్, విజయనగరం జిల్లా భోగాపురం సబ్ రిజిస్టర్ కార్యాలయాల సిబ్బందికి సంబంధించిన నివాసాల్లో ఏసీబీ సోదాలు నిర్వహించారు. ఆదాయానికి మించి భారీగా ఆస్తులు కూడబెట్టారని గుర్తించిన ఏసీబీ అధికారుల సోదాల్లో కీలక ఆధారాలు, డాక్యుమెంట్లను స్వాధీనం చేసుకుని సబ్ రిజిస్టర్ కార్యాలయాల సిబ్బందిపై కేసులు నమోదు చేశారు. Yes,